সালামুন আলাইকুম তিবতুম ফাদখুলুহা খালিদিন। আল্লার ফক্ষত্তুন ফেরেশতা অলে হইবো দে, ও দুনিয়ার মইধ্যে যে সমস্ত ইমানদার অল, ও জন্নতর মেহমান অল, তোঁয়ারার উঅর শান্তি বর্ষিত অউক, তোঁয়ারা খুশিত থাইবা, আর এডে ঢুকিবা দে, ইয়ান অইলদে চিরস্থায়ীর লাই ঢুকিবা দে। 1 বছর 2 বছর মিয়াদি নয়, এডে হনো হাবস ফন্না নাই। হত দিনর লাই থাইবা দে, জন্নতর মইধ্যে যাইবা দে হ বছরর লাই? হদে এডে বছর তছর গনানি নাই, এডিয়ার ভিতরে হনো মৃত্যু নাই, ফেশাব ফেহানা উদ্দো নাই, হনো দুর্গন্ধ নাই, হাসদ হিংসা উদ্দো নাই, বুড়া অওয়ানি উদ্দো নাই। মরতফোয়া বেগ্গুন অইয়্যে দে 32 বছর, 25-26 বছরগিয়া, মাইয়াফোয়া বেগ্গুন অইয়্যে দে 18-19 বছরগিয়া। এডে হনো বুড়তি নাই, এডে হনো জোয়ানকির মইধ্যে বাড়া ফরন্তি নাই, এডে হানা ফিনা হাইলে হনো ডায়াবেটিসর ডর নাই। যত মনে চায় তত হাইবা, উগ্গুয়া ডেক মারিয়েরে বেগ্গিন অজম গরি ফেলাইবা। সালামুন আলাইকুম তিবতুম ফাদখুলুহা খালিদিন। চিরস্থায়ীর লাই ঢুকিবা দে এডে। চিরস্থায়ীর লাই। এতল্লা যে সমস্ত ইমানদার গুনাগার, ইতারারে যদি আল্লায় মাফ ন গরে, আল্লাহ বেগ্গুনরে মাফ গরি দিবো। যদি আল্লায় হনো হারনে মাফ ন গরে, ইবাত্তু যদি জাহান্নামত যা ফইল্লেও ইমান যদি থাহে, একদিন না একদিন আল্লায় বলে, এব্বেরে নিম্ন ইমানদার যিবা আছে, এব্বেরে সর্বশেষ যিবা জন্নতর মইধ্যে যাইবো। ইয়ার ফর আর হনিক্কা জন্নতত ন যাইবো, ইবা শেষ অইয়া। এব্বেরে লাস্ট। ইবারেও বলে আল্লায় 10খান দুনিয়া ফান একখান জন্নত দান গরিবো। কিয়ামতর ময়দানত সমস্ত মানুষ বেগ্গুনরে আল্লায় উপস্থিত গরিবো। হনকিয়ায় বাঁচো নাই জন ছাড়া, বেগ্গুনরে আল্লায় উপস্থিত গরিয়েরে আল্লাহ পাক পরওয়ারদেগারে আলম বেগ্গুনর হিসাব নিকাশ লইবো। হিসাব নিকাশ শেষ গরি এক ফরিকরে জন্নতল্লা রেডি গরিবো, আরেক ফরিকরে জাহান্নামল্লা রেডি গরিবো। এক দল যাইবো দে জন্নত উজু, আরেক দল যাইবো দে জাহান্নাম উজু। জন্নত উজু যারা যাইবো, ইতারারেও ফেরেশতায় লই যাইবো। জাহান্নামত যারা যাইবো, ইতারারেও ফেরেশতায় লই যাইবো। কিন্তু লই যানির পদ্ধতি থাইবো দে ভিন্ন। তামাম পৃথিবী যত আধুনিক উন্নত অইবো, যেত্তে নাকি ইসরাফিল আলাইহিস সালামে শিঙ্গার মইধ্যে ফু দিবো, فإذا نفخ في الصور فلا أنساب بينهم يومئذ ولا يتساءلون। আল্লাহ পাক পরওয়ারদেগারে আলম যেত্তে নাকি অর্ডার দি দিবো, ও ইসরাফিল, ফু মারো চাই। ونفخ في الصور فصعق من في السماوات والأرض ثم نفخ فيه أخرى فإذا هم قيام ينظرون। যেত্তে ফু দিবো, এডে দেইবান দে বেগ্গিন রুইয়র নান উড়েদ্দে। কিচ্ছু ন থাইবো, একেবারে সমস্ত পৃথিবী সমান অই যাইবো। মাটিয়ান যেইল্লা সমান, এইল্লা সমান অই যাইবো। হতই বঙ্গভবন, গণভবন, সংসদ, বাইতুল মুকাররম, আঁর ছতালা কোঠা, মার্কেট, কিচ্ছু ন থাইবো দে। এই ইয়ান বুঝন ন দিয়া। হদি কেনগরি অইবো, কেনগরি গো? যেত্তে আল্লাহ পাক পরওয়ারদেগারে আলম ইসরাফিল আলাইহিস সালামর মাধ্যমে শিঙ্গার মইধ্যে ফু মারিবো, ফথম ফু দনর ফরে তামাম পৃথিবী বেগ্গিন ধ্বংস অই যাইবোই। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ দুনিয়া ন থাইবো। কিয়ামতর ভয়াবহ পরিস্থিতি বেশি মারাত্মক অইবো। হইল্লা অইবো দে, ইয়ান আল্লাহ এগ্গুয়া মেসাল দি বুঝার। কি হঅর? হদে يوم ترونها, تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. আল্লাহ হদ্দে নবী, কিয়ামতর ময়দান ইবা হইল্যা অইবো, হদ্দে অনে দেইবান দে, تذهل كل مرضعة عما أرضعت. দুধ হাবইন্যা মাইয়াফোয়ায় দুধর ফোয়ার হতা উদ্দা ফঅরাই যাইবো। অসীম প্রশংসা যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী নাপুরা শামশিয়াঘোনা উসওয়াতুন হাসানা ইসলামী সমাজ কল্যাণ পরিষদের ব্যবস্থাপনায় 17তম তফসিরুল কোরআন মাহফিলর একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়িয়ে ঘরে অযথা সময় নষ্ট ন গরি, আজিয়ার এই তফসিরুল কোরআন মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা বেগ্গুন গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসাবে মালিকর দরবারত অন্তরত্তুন মহব্বত লই, শ্রদ্ধা লই, ভক্তি লই একবার উচ্চ আওয়াজে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আলোচনা শুরু গরিবার আগে সামাইন্য অনরারে এক্কা হষ্ট দিয়ুম দে, ইন্দি জাগা হদ্দুর হালি। ফিছদি মানুষ আইলে বইত্তারে ফান, জাগা হালি ফিছদি তক। এক্কা হনো হষ্ট গরি, মুরব্বি অল হষ্ট অইলে জোয়ান অল এক্কা সাম্মে আইয়ন বেশি। এক্কা সাম্মে আইয়ন। লা ইলাহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। প্রায় সম্ভবত জোহরর ফর অইতে মাহফিল শুরু অইয়্যে। এ ফইয্যন্ত অনেক বড় বড় আলেম অলে কোরআন সুন্নার ভিত্তিতে দিক নির্দেশনামূলক গুরুত্বপূর্ণ আলোচনা অনরার সামনে উপস্থাপন গরিবো। বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান আলোচক সুন্নতি হাকিমিয়া কামিল মাদ্রাসার সম্মানিত সাবেক অধ্যক্ষ হযরতুল হাজ আলহাজ হযরত মাওলানা হাফিজুল হক নিজামী সাহেব মুদ্দাজিল্লুহুল আলী এবং আঁর আগদি অত্যন্ত চমৎকারভাবে মানুষরে আর কেনগরি বুঝাইতে হদ্দে। আঁর আগদি আমিরাবাদ সুফিয়া আলিয়া মাদ্রাসার সম্মানিত অধ্যাপক, আঁরা মুহাদ্দিস জামাল সাহেব হুজুর হইলে চিনি দে। এতল্লাই অত্যন্ত গুরুত্বপূর্ণ বিষয়ে দিক নির্দেশনামূলক গুরুত্বপূর্ণ আলোচনা অনরার সামনে পেশ গরিগি হযরত মাওলানা জামাল উদ্দিন সাহেব মুদ্দাজিল্লুহুল আলী বারাকাল্লাহু ফি হায়াতিহি, সম্মানিত সিনিয়র মুহাদ্দিস, সুফিয়া আলিয়া মাদ্রাসা, লোহাগাড়া, চট্টগ্রাম। আল্লাহ হুজুরর হায়াতর মধ্যে বরকত দান গরুক। এভাবে চমৎকারভাবে দিক নির্দেশনামূলক আলোচনা জাতির সামনে আরো বেশি বেশি গরি গরিবল্লাই তৌফিক দান গরুক। সমস্ত যাবতীয় বিপদ আপদত্তুন আল্লাহ হেফাজত গরুক। হুজুরর বয়ানর ফর আঁই বয়ান গরন মানি সূর্যর ফর চেরাগ ধরন। বয়ান এদ্দুরেই শেষ, যথেষ্ট। এক্কা হতা থাই যাইবো দে, এবছর ইতারার মাহফিল হয়তো 10:30টায় এক্কা শেষ অই গেল গই। এই হতানত্তু বাঁচিবল্লাই আইস্যি দে অনরার সামনে। যা বয়ান অইয়্যে, ইন যথেষ্ট অইয়্যে। আল্লাহ সেই মোতাবেক আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর সূরাতুল হজর শুরুর দুয়া আয়াত শরীফ তেলাওয়াত গরিবি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মোবারকাত্তুন ছোট্ট দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিম। নাম অইয়্যে দে সূরায়ে হজ, হজর সূরা। কিন্তু আল্লায় হজর সূরার শুরু দি আলোচনা গরেদ্দে কিয়ামত সম্পর্কে। কি সম্পর্কে? ফুরা 30 ফারা কোরআন শরীফর বিষয়বস্তু অইয়্যে দে তিন্নান। অর্থাৎ ফুরা কোরআনর মইধ্যে আল্লায় মানুষরে দাওয়াত দিয়ে দে তিন্নান বিষয়রে সামনে রাহি। হওয়ান? 1 নম্বর তৌহিদ, আল্লার একত্ববাদর মিক্কে দাওয়াত দি। 2 নম্বর রেসালত, নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রেসালতর মিক্কে মানুষ অলরে দাওয়াত দি। 3 নম্বর আখেরত, পরকালর প্রতি মানুষ অলরে তৈরি গরিবাল্লাই উৎসাহিত গরি গিয়ে, আগ্রহ সৃষ্টি অইবাল্লাই মানুষ অলর দৃষ্টি আকর্ষণ গরি। তইলে কিয়ামত ইয়ান এমন এক বিষয়, যিয়ান কোরআন শরীফর এক তৃতীয়াংশ হোয়া যায়, তিন ভাগর এক ভাগ। এই কিয়ামতর ভয়াবহ পরিস্থিতি কি রকম অইবো? এই ভয়াবহ পরিস্থিতির মইধ্যে আল্লায় উম্মত অলল্লাই, নিজর বন্দা অলল্লাই কি আচরণ গরিবো? আঁরা হন হাম্মিন গরি গেইলে কিয়ামতর মাঢর মইধ্যে শান্তি ফাইয়ুম, আরাম ফাইয়ুম। আর হন হাম গরি গেইলে কিয়ামতর মাঢত আমলনামা বাম হাতত দিয়েরে ফেরেশতায় গেইট্যাত ধরিয়েরে জাহান্নামত ফেলাই দিবো। ইনত্তুন বাঁচা ফরিবো। যে হাম গরি গেইলে ডান হাতত আমলনামা দি ফেরেশতা অলে এস্তেকবাল গরি গরি সংবর্ধনা দি দিয়েরে জন্নতর মইধ্যে লই যাইবো, হাম ইন তুয়াই তুয়াইয়েরে গরা ফরিবো। দুনিয়া হয় দে জিনিস ইয়ান বুঝন্নান এব্বে সহজ, গরন্নান কঠিন। তার নাম? এডে ফুসার লইত্তারে নে দুয়ারে? আঁই ন হয় দে আগে হনো সময়, তইলে ন জানির দে। ফুসার লইত্তারে নে? এক্কা মাতিত্তারিবেন নে? দুনিয়া হয় দে ইয়ান বুঝন্নান সহজ, গরন্নান কঠিন। বুঝন সহজ, গরন কঠিন, তার নাম দুনিয়া। আখেরত হয় দে ইয়ান বুঝন কঠিন, গরন সহজ, তার নাম আখেরত। যেমন, অনরে যদি হনিক্কা হয়, "ওডা এক্কান তোত্তু টিঁয়া ফইসা আছে, চাইরতলা এক্কান বিল্ডিং বান চাই।" হয়, কেনগরি? হয়, তুই মিস্তিরি ডাক চাই না। মিস্তিরি ডাইক্কে আর হদ্দে, "ও আঁই চাইরতলা এক্কান বিল্ডিং বান্দিতে চাইলে আঁত্তু কেন কেন গরা ফরিবো?" মিস্তিরিয়ে হাতা হলম লইয়ে। হতলা? চাইরতলা। ইট এত হাজার, বালু এত গাড়ি, সিমেন্ট এত বস্তা, লুয়া এত টন। গাত তুঁই কুরিবা না আঁরাত্তু কুরা ফরিবো? হদ্দে না, না, বেগ্গিন তোঁয়ারা। আইচ্ছা, ঠিক আছে, গাত এত। ইন আনি দেও, 1 মাসর ভিতরে আঁই তোঁয়ারে চাইরতলা ঘর বুঝাই দিয়ুম। আইচ্ছা, এ হতাআন ইবা বুঝতে সহজ ন? চাইরতলা ইয়ান 15 সেকেন্ডে বুঝাই দিয়ো। আঁই গরি চাই দে এতল্লা। চাইরতলা ঘরগান মিস্তিরি ইবারে বুঝাই দিয়ে দে সময় লাইগ্যে দে হ সেকেন্ড? চাই বাইনতে যা চাই, আগদি বাইজ্জে দে বাইয়ল্লা সীমা লই। ন মাতো। এনে এ বিয়ত ন ছারেদ্দে। অথচ ইবাত্তু দুনকে দুন সম্পত্তি। রুড চাইলে ইতার বেগ্গিন গাড়ি। বিল চাইলে জমিন বেগ্গিন ইতার। ব্যাংক চাইলে টিঁয়া ফুরাইয়ে। মাথা চাইলে চুল ফুরাইয়ে। শরীল চাইলে গুস্ত ফুরাইয়ে। গাল চাইলে দাঁত ফুরাইয়ে। ঘর চাইলে বউ ফুরাইয়ে। এরফরও আফন ভাইয়ুয়ারে এব্বিও জাগা ন ছাড়েদ্দে। অদে আঁই ফেইল্লে থানাত যাইয়ুম দে, যুদ্ধ গরিয়ুম দে। কি হামাসর যুদ্ধ? নইদ্দুম দে। কিন্তু বারে ফাটির ফোয়ারে দুই হানি জবিনর টিঁয়া এনে হাবাই ফেলাই। নিজর ভাইয়রে এব্বিও জাগা ন দে, ওই নেতা আইয়ের বুলি হইলে যে গরু নয়, মইষর দে জরাই। ন? হত বছর দুনিয়ার মইধ্যে চাইরতলা এক্কান বিল্ডিংঅর এস্টিমেট মেস্তিরি 15 সেকেন্ডে বুঝাই দিয়ে, কিন্তু গইত্তো গেলে ফইলা ছাদত বাইজ্জে দে ভাইয়ল্লাই। গরন হষ্ট, বুঝন সহজ। এহন আঁই যদি অনরে হই, ওয়া, এক্কান বিল্ডিং বাঁধা যায় 1 মিনিটে। কিন্তু শর্ত অইয়্যে দে এক্কান ইট অইবো দে স্বর্ণর, আর এক্কান ইট দিয়া ফরিবো দে রুফার। মাঝদি এনে দুনিয়ার সিমেন্ট যিন আছে, ফেরেশ হ, রুবি হ, আরো কি কি আছে দে, রয়েল হ, ইন ন। মাঝদি সিমেন্ট দিয়া ফরিবো দে মেশকে আম্বর। ইট এক্কান অইবো দে স্বর্ণর, আর এক্কান অইবো দে রুফার। 1 মিনিটর ভিতর এক্কান ঘর বাঁধো। মাইনষে কি হইবো? ঘরত হইত্তারে না? তার মানে, ফল অইয়্যে ঘরত হইত্তারে না? স্বর্ণর ইট হডে ফর they 1 লাখ টিঁয়া ভরি, উগ্গা নাকফুল জুলাই ন ফারির দে সে 4.5 বছর। বুঝন ন আইয়ের। কিন্তু আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মত, হালি টাইমর মইধ্যে বই থাইক্যো দে, মসইদর গাঁডর মইধ্যে বইতে আইলা, গাড়ির মইধ্যে বইতে আইলা, ঘরর মইধ্যে ফালঙত বইতে আইলা, হনো হাম নাই। আরেকজনর গিবত শেকায়ত গরি গরি কে সময় নষ্ট গইত্তান, নিজে গরিগন দে আমল ইন কে বেগ্গিন ফানি গরি ফেলাইতান, বেগ্গিন নষ্ট গইত্তান। এক্কান মিনিট সময় বিয়াই গরি 10 বার সূরায়ে এখলাস, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ও বন্দা, 10 বার যদি হনকিয়ে এই সূরা ইবা জমিনর মইধ্যে তেলাওয়াত গরি গিয়ে দে অয়, আল্লাহ পাক পরওয়ারদিগারে আলম জন্নতর মইধ্যে ওই বন্দা ইবাল্লাই এমন এক বিল্ডিং, এমন এক বাড়ি আল্লায় তৈরি গরি দিবো। এক্কান ইট অইবো দে স্বর্ণর, যেই বাড়ির এক্কান ইট অইবো দে স্বর্ণর, আর এক্কান ইট অইবো দে রুফার, মাঝখানে সিমেন্ট হিসাবে ব্যবহার গরিবো দে মেশকে আম্বর। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বুঝন্নান কঠিন, কিন্তু গরন্নান। এতল্লা হঅদে ওয়া দুনিয়া যেহেতু বুঝন সহজ, এতল্লা দুনিয়া বুঝিবল্লা ওয়াজ গরা ন ফরে। ওয়ায়েজ অলে যদি এডে ওয়াজত মঞ্চত বইয়েরে যদি এন হয়, ওয়া টিঁয়া অইলে মত্তর ফইলা রোডর সাইডে জাগা লইবা, বুইজ্জো না? ইয়ার ফরে মার্কেট গরিবা, বুইজ্জো না? ইন যদি ওয়াজ গরে, হঅ দিবা কিয়ল্লা আইস্যে দে এডে মলই? ইন কি হঅর, ইন আঁরা ন বুঝিদ্দে না? জাগা এক্কান রোডর সাইডে লওয়া ফরে দে ন জানি দে না? ইন ওয়াজ গরা মানে কি? তো ওয়াজ গরা ফরে দে হন্নিন, যিন বুঝন কঠিন, সহজে বুঝন ন আইয়ের। এই জিনিস ইন উলামায়ে কেরাম অলে জাগায় জাগায় ফতি বছরে বছরে যাই যাই এক জাগা বুঝাত থাহে দে। কিয়া? হঅদে আখেরত ইয়ান বুঝন্নান কঠিন, ইয়ান এক জাগা বুঝাত থাহা ফরে। দুনিয়া ইয়ান যেতে বুঝে। এব্বেরে উগ্গা গুরা ফোয়া। ইতে অদ্দো এডে সভার মইধ্যে সনাবুট ভাজি আনি বেচেদ্দে ন দেহো। ইতে শিখাই দিয়ার আবার। হ্যাঁ? ইতে আঁরা দেখতাম দে গুরা থাইতে সুরা বেচতো, সভায় সভায়, ডেকচিত গরি গরি। এক গলস 1 টিঁয়া। গুরা মিক্কা অইলে 8 আনা। হ্যাঁ? দুনিয়া হঅদে বুঝিবল্লা কিয়ত্তু ওয়াজ গরা ন ফরে। কিন্তু আখেরত বুঝিবল্লা বুলি আখেরত বুঝইন্না থাহা ফরে মানুষ। ইতারা যদি আঁই আঁই ন বুঝাই, অনরাত্তুন ইন বুঝতে হষ্ট অই যাইবোই। এতল্লাই এই বুঝতে হষ্ট অয় দে এইল্লা এক্কান বিষয়র এক্কান বিষয় অইয়্যে দে কিয়ামতর ময়দান। ইন সহজে বুঝন ন যায় কিয়া? কিয়ামত মানে পৃথিবী ইয়ান ধ্বংস অই যাইবো দে। কিয়ামত মানে কি? পৃথিবী ধ্বংস অই যাইবো। তে আঁত্তু বুঝত কেন ন যায়? কেনগরি ধ্বংস অইবো? ইন যেন তেন দেশ না। আগে আছিল দে শুধু বাংলাদেশ। ইয়া এক হতা। ইয়ার ফরে যাইয়েরে আধুনিক। ইয়ার ফরে যাই ডিজিটাল। ইয়া প্ল্যান লইয়্যে দে স্মার্ট না, স্মার্ট। সামনে হন মাঠ অয় আল্লায় জানে। হঅদে, এই দুনিয়া ইয়ান এত সুন্দর, চারিমিক্কা বেগ্গিন বিল্ডিং, রোড ঘাট বেশি ফরওয়ার্ড অর, ইয়া ইবা চাইর লেইন অইবো হঅর, চাইর লেইন নয়, চাইর চাইরে 16 লাইন অক, তামাম পৃথিবী যত আধুনিক উন্নত অইবো, যেঁত্তে নাকি ইসরাফিল আলাইহিস সালামে শিঙ্গার মইধ্যে ফু দিবো, فإذا نفخ في الصور فلا أنساب بينهم يومئذ ولا يتساءلون। আল্লাহ পাক পরওয়ারদিগারে আলম যেঁত্তে নাকি অর্ডার দি দিবো, ও ইসরাফিল, ফু মারো চাই। ونفخ في الصور فصعق من في السماوات والأرض ثم نفخ فيه أخرى فإذا هم قيام ينظرون। যেঁত্তে ফু দিবো, এডে দেইবান দে বেগ্গিন রুইয়র নান উড়েদ্দে। কিচ্ছু ন থাইবো, একেবারে সমস্ত পৃথিবী সমান অই যাইবো। মাটিয়ান যেইল্লা সমান, এইল্লা সমান অই যাইবো। হতই বঙ্গভবন, গণভবন, সংসদ, বাইতুল মুকাররম, আঁর ছতলা কোঠা, মার্কেট, কিচ্ছু ন থাইবো দে। এই ইয়ান বুঝন ন যার দে। হদে কেনগরি অইবো, কেনগরি গো? যেঁত্তে আল্লাহ পাক পরওয়ারদিগারে আলম ইসরাফিল আলাইহিস সালামর মাধ্যমে শিঙ্গার মইধ্যে ফু মারিবো। ফথম ফু দঅনর ফরে তামাম পৃথিবী বেগ্গিন ধ্বংস অই যাইবো। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ দুনিয়া ন থাইবো। কিয়ামতর ভয়াবহ পরিস্থিতি বেশি মারাত্মক অইবো। হইল্লা অইবো দে, ইয়ান আল্লাহ এগ্গুয়া মেসাল দি বুঝার। কি হঅর? হদে يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد। আল্লাহ হদ্দে নবী, কিয়ামতর ময়দান ইবা হইল্লা অইবো, হদ্দে অনে দেইবান দে, تذهل كل مرضعة عما أرضعت। দুধ হাবইন্যা মাইয়াফোয়ায় দুধর ফোয়ার হতা উদ্দা ফোয়ারাই যাইবো। এনে মাত্তুন বেগ্গিন ফোয়ারাই গেলে অইয়ো নিজর দুধর ফোয়ার হতা ন ফোয়ারায়। কিন্তু কিয়ামতর ময়দানর মইধ্যে ইবা পরিস্থিতিও এমন দাঁড়াইবো দে, কিয়ামতর ভয়াবহ পরিস্থিতিও এমন অইবো দে, হদে দুধ হাবইন্যা মায় নিজর দুধর ফোয়ার হতা উদ্দা ফোয়ারাই যাইবো। হদে এডে, ইয়ান বুঝাদ্দে আল্লাহ। অর্থাৎ দুনিয়াত যেভাবে মা ইবা যেইল্লা ব্যস্ত অইবো, নিজর দুধর ফোয়ার হতা ন ফোয়ারে, কিন্তু কিয়ামতর ভয়াবহ পরিস্থিতি এমন কঠিন অইবো দে, দুধ হাবইন্যা মায় দুধর ফোয়ার হতা উদ্দা ফোয়ারাই যাইবো। শুধু তা ন, গর্ভবতী মহিলা ডরে কিয়ামতর ভয়াবহ পরিস্থিতি ইনর সামনে নিজর বাইচ্চা খালাস গরি দিবো, এমন কঠিন অইবো দে। শুধু তা নয়, আল্লাহ পাক পরওয়ারদেগারে আলম 3 নম্বরর মইধ্যে হদ্দে, وترى الناس سكارى، وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد। আল্লাহ পাক পরওয়ারদেগারে আলমে ডাক মারের, ও নবী, অনে দেইবান দে কিয়ামতর ময়দানত মানুষ বেগ্গুন নেশাগ্রস্তর মতো, মাথা ঘুরার, চোখ উঅর অই গিয়ই, চোখ বেগ্গুনর বড় বড় অই গিয়ই, লাল লাল অই গিয়ই। ইন বেগ্গিনর দ্বারাই বুঝা যাইবো দে মানুষ ইবা নেশা গরিগিয়ে ফান লাগিবো। وما هم بسكارى, অথচ নেশা গরিবো দে নয়, এডে কিয়ামতর মাঢত নেশা হডে ফাদ্দে। তারফরও মানুষর ফরিস্থিতি এমন কিয়ল্লা অইবো, আল্লাহ পাকে বয়ান ফরমার, ولكن عذاب الله شديد। আল্লাহর আযাবর ভয়াবহতা ইন দেইয়েরে মানুষ বেগ্গুন ফাগলের মতো অই যাইবো। সুবহানাল্লাহ। এইল্লা এক্কান কঠিন ফরিস্থিতি অইবো দে কিয়ামতর ময়দান। এডে দুনিয়াত যিন চলের, যিন চইল্যে, যিন চলের, সামনে যিন চলিবো, ইন বেগ্গিনর ফাইনাল ফলাফল ঘোষণা এডে দুনিয়াত ন অইবো। এডে ফলাফলর মইধ্যে কারচুফি গরে। হদিন হমাই ফেলাই, হদিন বাড়াই দে, হদুন একবারে খুন গরিয়েরও সিনা খুলি দি চলে, আর হদুনত্তু হনো অফরাধ নাই দে জেলত বই থাকা ফরে। ন? এডে দুনিয়ার নিয়ম অইয়ে দে এইল্লা। ইনর পূর্ণ ফলাফল, চূড়ান্ত বিচার, ফাইনাল ডিসিশন, চূড়ান্ত সিদ্ধান্ত একমাত্র, কেবলমাত্র গরিবো দে হনে? হডে? কিয়ামতর মাঢত। হদ্দে তই ইতারা যদি এডে ন যায়, এডে যুদ্ধাফরাধী সাইজ গইজ্জে দে না? আল্লাহ, উনি ওয়াজ ন বুঝের দে না? তো আল্লাহ যদি কিয়ামতর ময়দানত ডাক মারে, وامتازوا اليوم أيها المجرمون। ও ধর্ম অফরাধী অল ইক্কা আইস্যো, হদ্দে আঁই ন যাইয়ুম। চলিবো না? ন বুঝের ভালা। হদ্দে আঁই ন যাইয়ুম দেরি, হডে যাইবা তো? وبرزوا لله جميعا। হনিকিয়ত্তুন বাঁচন নাই, ফুলিশত্তুন আসামি আরিত ফারে না। কিয়া? তুই যাইবি দেরি। তুই ডুবাই গিয়ে আর ধরি ন ফারে। এতল্লাই বউত সময় ফত্রিকাত আইয়ে দে, হদ্দে অমুক মামলার আসামি 12 বছর বাদে ধরা হাইয়ে। তইলে তে 12 বছর উয়ান আরি থাইক্কে নে ন থাহে? ফুলিশত্তুন আসামি আরিত ফারে নে? বেগ্গুনে ন হইলা কা? আল্লাহত্তুন বন্দা আরিত ফারিবো না? কিয়া? ফুলিশত্তুন আসামি আরিত ফারের কা, আল্লাহত্তুন বন্দা আরিত ন ফারের কা? হদ্দে আল্লাহ অইয়ে দে সবল, বন্দা অইয়ে দে দুর্বল। ফুলিশে যদি আসামি ধইত্তো চায়, ফুলিশে গায়েব ন জানে। আসামি আইস্যে দে ইয়ান একজনত্তুন টেলিফোন গরি দিয়ান ফরিবো না? সমাজত মানুষ হদুন এইল্লা নাই? হনো হাম নাই। ইতার হাম অইয়ে দে দুইয়ান। হন্দি জাগার RS BS-ত গুলমাল আছে, কুট্টে কুট্টে বাইর গরি আর একজনল্লা একজনল্লা বাঁচাই দেন। হডে যাইবা, হঅ জ্বালা। ইতা তো বুঝার লইলে ওডা কি গরস? হঅ, কিছু ন গরি, এনে জাগা জমিনর হঅজ ঘাঁটি দে। হঅজ ঘাঁটে দে নয় ইতে। ইতে RS হার নামে BS অই গিয়ে, BS হার নামে RS অই গিয়ে। ইতে চাই চাই আর একজনরে ঝুলাইবো দে। ওডা জাগা ইয়ান লগই। ওডা ইয়ান ইতার নয় নে, হদ্দে ইতার নামে BS নাই। আঁই চাইয়ি। না? ইন ইক্কা নাই দে, হয়তো অনরা ঠার ন হঅ। আবার গরে কি, ইতে দেহা যায় দে, এক হাজার থানা থানা দুঁরে। কিরে ওডা তুই এডে কি? হদ্দে নয়, এনে যাই দে। এবার রশি ভালা এক্কা বন্ধু মিক্কে। বন্ধু তো নয়। ইতে এক হাজার এলাকার হবর ইন লই লইয়েরে যায় দে। হদ্দে ফুলিশে যদি আসামি ধইত্তো চায়, ইবায় ন জানে আসামি হন্নত আছে, একজনত্তুন হোয়া ফরে, "স্যার, স্যার, আসছে, আমি দেখছি।" টেলিফোন গরিগিয়ে এবার স্যার বাইরে গিয়ে। এন আইতে আইতে যদি ইতে হবর ফায়, ইতে দেখিলে এদ্দুরত আর ধরি ন ফারে। ন? আবার আইস্যে, ইতে ঘরত আছে। ইন্দি দরজা বাঁধা, ইন্দি বেরিকার সমিদার উদ্দো যাই। ইতে ছাডর ইন্দি যাই, সুয়ারি গাছত ফাল মারি, ইন্দি লামি। এনে নাফুরা বাজারত উডি, টইটং বাই, ফেকুয়া উডি, হাস্তা বাজার। আত ধরিত ফাইরগে না? আইচ্ছা, ফুলিশত্তুন আসামি আরিত ফারের কা? হদ্দে আসামি হন টাইমত হন জাগাত কি গরের ন গরের, হডে আছে নাই, ইনর বিস্তারিত ডিটেইলস হনে ন জানে? আল্লাত্তুন বন্দা আরিত কা ন ফারের? বন্দা, তুঁই হন টাইমত হন জাগাত কি গরর ন গরর, শুধু ইন আল্লায় জানে দে নয়। এহনত্তুন 20 বছর ফরে টাইম ইবার মইধ্যে এই ছোঁড়ো ফোয়া ইবা কি হাম্মান গরিবো দে, ফোয়া ইবায়ও ন জানে, জানে দে কেবলমাত্র হনে হঅ চাই? ربنا إنك تعلم ما نخفي وما نعلن وما يخفى على الله من شيء في الأرض ولا في السماء। আসমান জমিনর মইধ্যে যত কিছু আছে বেগ্গিনর খবর স্বয়ংসম্পূর্ণভাবে জানে দে কেবলমাত্র হনে? বড় গরি হঅ চাই। এতাল্লাই আল্লাত্তুন হনো বন্দারে যদি ধরা ফরে, স্পেশাল ফেরেশতা আসমানত্তুন ফাটা ফরিবো না? ফরিবো। জমিনরে হইলে ন ধরিবো? এইল্লা ধইরগে না? হারে? হঅ না? কারুইন্নারে, إن قارون كان من قوم موسى فبغى عليهم وآتيناه من الكنوز ما إن مفاتحه لتنوء بالعصبة أولي القوة إذ قال له قومه لا تفرح إن الله لا يحب الفرحين. কারুইন্নারে মুসা আলাইহিস সালামে নসিহত গরের, ওডা আল্লায় ধন সম্পদ দিয়ে, তোর উঅরে এহসান গইরগে। মাইনষরে কিছু দে। হেন আতর সেরদি ফানি ন গলে ওডা। মানুষ হজন আছে তো, দিতে ন চায়। অথচ ইতারা ন বুঝে দে, দিলে সম্পদ বাড়ে দে। সুবহানাল্লাহ হঅ। দিলে সম্পদ বাড়ে দে। এতাল্লা যে যিন্দি ফারো, যারারে আল্লায় সম্পদর মালিক বানাইয়ে, মানুষরে যত ফারো দান গরো গই, সম্পদ বাড়িবো দে, ন হমিবো ইনশা। ইতে হদ্দে, না, না, إنما أوتيته على علم عندي। কিয়র আল্লায় দিয়ে দে? ইন আঁই ফাইয়্যি দে। নাউজুবিল্লাহ। মুসা আলাইহিস সালামর লই যেত্তে বেয়াদফি গইরগে, আল্লায় মুসা আলাইহিস সালামরে হদ্দে, মুসা, ইতে বেয়াদফরে কেন গইত্তাম ইয়া? হদ্দে, আল্লাহ, অনে যেন গরন এরি। হদ্দে, আঁই জমিনরে তোঁয়াল্লা বুলি মুসল্লত গরি, মুসখ্খর গরি দিলাম, তুঁই জমিনরে যিয়ান হইবা, জমিনে ইয়ান ধরিবো। মুসা আলাইহিস সালামে জমিনরে হদ্দে, এই, আল্লায় আঁরে অর্ডার দিয়ে ওডা, ইতারে ধর, চুলিগিরে ফইয্যন্ত ধর আগদি। এনে কারুইন্নারে চুলিগিরে ফইয্যন্ত ধরি ফেলাইয়ে। ইতে হদ্দে মশকারি গরেদ্দে নাকি? আর মশকারি? এ আবার ধর। আরেক্কা হদ্দুর ঢুকা, ঢুকাইতে ঢুকাইতে আইজো ঢুকার গই বুলি হদ্দে কারুইন্নারে। আইজো মেডির তলে ঢুকার গই দে কারুইন্না। আবার শুধু কারুইন্না ঢুইক্কে দে ন, কারুইন্নার সম্পদ সহ। কিয়ল্লা তে ফরদি এক্কান হতা আইবো দে, মুসা আলাইহিস সালামত্তুন কারুনর সম্পদর উঅরে লুভ ঢুইক্কে দে, সম্পদ ইন মারি লইবল্লা বুলি কারুইন্নারে ঢুকাই ফেলাইয়ে দে, এইল্লা এক্কান হতা ন আইবো? এতাল্লা হদ্দে فخسفنا به وبداره الأرض। এই কারুইন্নারে ইতার সমস্ত সম্পদ সহ মাটির নিচে চাফা দিয়ে ঢুকাত আছে দে হনে? তইলে আল্লায় যদি হনো বন্দারে ধইত্তো চায়, স্পেশাল ফেরেশতা ফাটা ফরিবো না? মেডিরে হইলে জমিনে ধরিবো নে ন ধরিবো? এইল্লা ধইরগে নে? হারে? কারুইন্নারে। আবার ফানিরে হইলে ফানিয়ে ধরিবো নে? এইল্লা হারে ধইরগে? ফেরইন্নারে। মুসারে হইলে মুসায় ধরিবো নে ন ধরিবো? হারে ধইরগে? নমরুদ্দারে। চঅ না ইয়া, আল্লাহ হদ্দে, বন্দা, ক্ষমতা ফাইয়্যস বুলি মানুষর উঅরে জুলুম কিয়ল্লা গরস, অহংকার কিয়ল্লা গরস? পৃথিবী বিখ্যাত বাদশা নমরুদ, তামাম পৃথিবীর মইধ্যে রাজত্ব গইরগে দে নমরুদ্দে। আমি আল্লার লই যেঁত্তে বেয়াদবি গইরগে, বেয়াদবির সীমা যেঁত্তে ফারাই গিয়্যই, সীমার ভিতরে আছিল দে আঁই ন ধরি, সীমা যেঁত্তে লঙ্ঘন গরি ফেলাইয়্যে, আমি আল্লায় নমরুদরে ধইরগি দে, আতি দিয়েরে নয়, উগ্গুয়া কি দি? হ্যাঁ, কি মুসা? দেইক্কো, যুন এগে ওয়াজত যাইতে রাত বাইরে দিয়া। কি মুসা? লেঙ্গা মুসা। নমরুদ্দে যেঁত্তে বেয়াদবির মাত্রা বাড়াই দিয়ে, কেন বেয়াদবি গইরগে? سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا। আচ্ছা, মাইনষে ক্ষমতা টিকাইবল্লা মানুষ মারে, ভালা হতা। আল্লাহরেও মাইত্তো চায়নি? আল্লাহরে মারিত ফারে নাকি? নাউজুবিল্লাহ। কিয়ামতর আগে আগে মানুষ এই ক্ষমতার দ্বন্দ্ব ইন লইয়েরে একজন আরেকজনরে মারিবো। ইন রসুলে হইয়্যে। কেনগরি হইয়্যে? قال رسول الله صلى الله عليه وسلم: سيأتي على الناس زمان لا يدري القاتل فيما قتل ولا المقتول فيما قتل، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, কিয়ামতর আগে আগে এমন এক পরিস্থিতি তোঁয়ারার সামনে আইবো, মারইন্নায় ন জানিবো দে কিয়ল্লাই মারের, যারে মারের মরি যারগই, ইবায়ও ন জানিবো দে আঁরে কিয়ল্লাই মারের। অর্থাৎ মারামারি, হাডাহাডি এমনভাবে ব্যাপকভাবে সমাজর মইধ্যে বিস্তার লাভ গরিবো, এত বেশি মারামারি অইবো দে, মারইন্নায় ন জানিবো দে আঁই বেচারারে কিয়ল্লাই মারির, মরইন্নায় ন জানিবো দে ইবা কিয়ল্লাই মরের। তইলে ক্ষমতার হারণে মানুষ একজন আরেকজন মারিবো, ইয়ান মানি লওয়া যার। কিন্তু ক্ষমতা টিকাইবাল্লাই যদি হনিক্কা এন হয়, হদে আঁই আল্লাহরে উঅর মিক্কা তীর মারি মারি ফেলি, ইতার নান বেকুব পৃথিবীত আর আছে না? হ্যাঁ? ইয়ান নমরুদ্দে গরিগিয়ে কি? হদে আঁই ইব্রাহিমর খোদা যিবা আছে, তীর এক্কান মারি হদে ইবারে মারি ফেলি। সীমা লঙ্ঘন গরি ফেলাই নে ন ফেলাই? আল্লাহ এগ্গুয়া ল্যাং মশারে ডাইক্যে, ওডা ল্যাং মশা এক্কা আই, আইস্যে, লাব্বাইক, হদে উগ্গুয়া চিল্লা লাগাই আইত ফারিবি নে? কি? চিল্লা। হদে হডে? মসইত হন্নান? ও মসইত তো সৈন্য। তো পৃথিবী বিখ্যাত বাদশা নমরুদর নাকদি ঢুকি ব্রেইনর যাইয়েরে চিল্লাত আবি দে। Ban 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 গরাত আবি দে, ঠোঁট মারাত আবি দে। হদে ও আল্লাহ হদিন? হদে একদিন দুদিন নয়, চিল্লা ফুরাইবার আগে ন আবি, 40 দিন ফইয্যন্ত তাবি। হদে কা এত দেরি ক্যা? হদে এই কমবখত বেয়াদবে আমার খলিল ইব্রাহিম আলাইহিস সালামরে তার জ্বলন্ত অগ্নিকুণ্ডকর মইধ্যে 40 দিন ফইয্যন্ত রাইক্যিল। ইয়ানর বদলা অই যাগই ফান, 40 দিনর আগে বাইর ন অবি। এই লেঙ্গা মশা ইবা দিয়েরে নমরুদর মতো বিশ্ববিখ্যাত বাদশারে আল্লাহ ধরিগিয়ে নে ন ধরে? বড় গরি হঅ চাই। سوئے وہ خصمیں کہ تیر انداختا، پشۂ کارش کفایت ساختا، آنکھ اعدا را به دریا درکشید، آنکھ اعدا را به دریا درکشید، ناقه را ز سنگ خارا برکشید. আর মিস্টার ফেরাউনরে ধরিগিয়ে দে কি দি? মুসা আলাইহিস সালাম যেত্তে বনি ইসরাইলরে লইয়েরে আই যারগই, 6 লক্ষ বনি ইসরাইল। আইতে আইতে সামনে ফরি গিয়ে দে সাগর। হন সাগর? মাশাআল্লাহ। হ্যাঁ, নীল দরিয়া না? লোহিত সাগর, বাহরে কুলজুম, লোহিত সাগর। ইয়ান অইয়্যে দে সামনে। ইন্দি ফেরাউনে যেত্তে হবর ফাইয়্যে, ইতে এক্কেবারে দলবল লই, অস্ত্র শস্ত্র লই মুসার ফিছদি দুঁরাদ্দে। এবার মুসা আলাইহিস সালামর ফোঁয়ারে আছে দে বনি ইসরাইল, উনে কেন হইয়্যে হইতারা রে? قال أصحاب موسى إنا لمدركون. ও মুসা, ইন কেন গইল্লি দে? ও কেন গইল্লি? ইয়ারা হডে যাইয়্যো? কে? সামনে অইয়্যে দে সাগর, ঝাঁফ মারি ন ফারির। ফিছদি ফেরাউনে দুশমন, ইতে লগ ফাইলে ফাই ফাই হিসাব গরিবো। সৌদি ঠিঁয়ত গুনারি লইবো দে। ইয়ারা যাইয়ুম হডে? মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে, বেকুব, তুই সাম্মদি দরিয়া দেইক্কস, ফিছদি ফেরাউন্না দেইক্কস, উঅরে আল্লাহ আছে দে ন চাবি নে? قال كلا إن معي ربي سيهدين. হদ্দে আল্লাহ আছে। হদ্দে আল্লাহ আছে, ঠিক আছে। কেন গরিবি হারা গর, তেরা আইবি। আল্লাহ মুসা আলাইহিস সালামরে ওহি ফোঁছার, فأوحينا إلى موسى أن اضرب بعصاك البحر فانفلق فكان كل فرق كالطود العظيم وأزلفنا ثم الآخرين وأنجينا موسى ومن معه أجمعين ثم أغرقنا الآخرين إن في ذلك لآية وما كان أكثرهم مؤمنين. আল্লায় মুসা আলাইহিস সালামরে হদ্দে, মুসা, তোঁয়ার আতত আছে দে ইবা কি? হদ্দে লাডি। হদ্দে ইবা দিয়েরে সামনে সাগরর মইধ্যে বাড়ি মারো। হাইট্টে না? দুশমন হন্দি? বাড়ি মাইত্তে হদ্দে? অইল নিয়া? আঁরা অইলে বুদ্ধি দিয়েরে গইত্তো চাইলে কি হইয়ুম? এহন সামনে তো সাগর, ইক্কো যাই ন ফারিয়ুম। ফিছদি ফেরাউন, এবার আঁরারে দুনিয়ায় বুদ্ধি দিবো দে, ঘুরে দাঁড়াও। কি? ইক্কে যেত্তে যাইবার আর জাগা নাই। কি দাঁড়াও? ঘুরে দাঁড়াও। দুশমন যিক্কে, লাডি ইবা দিয়েরে ইক্কে ঘুরে থাক, আইনে ফারে ফান। হ্যাঁ ন? দুনিয়ায় হইবো দে ইয়ান, আহলে হদ্দে ইয়ান, বিবেকে হদ্দে ইয়ান, বুদ্ধিয়ে হদ্দে ইয়ান। হয়তো মানুষর বুদ্ধি যিয়ানদি যাইয়েরে শেষ অয়, আহল যিয়ানদি শেষ অই যাগই, ইয়ানদি ওহির যাত্রা মাত্র শুরু অই যায়। সুবহানাল্লাহ। এতল্লা দুনিয়াত যেদুক্কুন বিজ্ঞানী দাবি গরুক না কেন, হনো নবীর জ্ঞানর সামনে তামাম পৃথিবীর জ্ঞানর হনো তুলনা অদ্দো নাই। কি ইতারা ওহির মালিক দে, ইতারা সাহেবে ওহি দে, জ্ঞান বিজ্ঞান যিয়ানদি সারেন্ডার গরে, ইয়ানদি ওহি শুরু অয় দে, ইয়ানদি কি অয় দে? ওহি শুরু অয় দে। দুশমন অইয়ে দে ফিছদি, আল্লায় এন ন হয়, ও মুসা, লাডি ইবা লইয়েরে ঘুরে দাঁড়াও, ঘুরে দাঁড়াইয়েরে, এবার ফেরাউনে যিন্দি আইয়ের ইন্দি আঁদা সুঁদা এনগরি বাড়ি মারাত্তা হ। বাড়ি মারাত্তা হ, এন গরাত্তা হ। হ্যাঁ, এত্তে ও ফলে লাম্বা মিক্কে বেতগ্গুয়া ফাইলে, এন গরি ঘুরাইতে, বাড়ি হাইলে আঁর দুষ নাই, চোখ কাডিয়েরে এন গইত্তো। ইয়ো। ইন আনারা মুরব্বি অল যারা আছন, আনারা বুঝিবান দে, ইতারা ইন ন বুঝে, ইতা লাভ অয় দেখি না। আতিক্কা কি, কিয়া? এহনর ফলে ইন ন গরে, এহনর ফলে মোবাইল লইলে গেম মারে দে। আল্লাহ হদ্দে, ও মুসা, দুশমন ফিছদি, আঁই তোঁয়ারে বাড়ি মাইত্তো হইদ্দে সাম্মদি, কিয়া? ইতে ফেরাউনে দুশমন, আঁই ইতারে দুশমন অদ্দো মনে ন গরির, ইতার ধ্বংস অনিবার্য, ইতারে ধ্বংস গরিবল্লাই ফত্তান অনত্তুন গরি দেয়া ফরিবো। আল্লাহ হদ্দে, ও মুসা, বাহারে কুলজুম, লোহিত সাগরর মইধ্যে লাডি দি বাড়ি মারো। মুসা আলাইহিস সালাতু ওয়াস সালাম লাডি দি যেত্তে বাড়ি মাইরগে, ঠিক সাগরর মাঝখানে বিশ্ব রোড আল্লায় বানাই দিয়ে, সুবহানাল্লাহ। মুসা আলাইহিস সালামরে হদ্দে ইবা সুবর্ণ সুযোগ, যঅ গই। মুসা আলাইহিস সালাম গেইয়ে, ইতারার উদ্দো লই। ফেরাউন আইস্যে। আইয়েরে আফসোস গরেদ্দে মুসা আলাইহিস সালামর উঅরে। দুনিয়াত, মুসা তুই ন চিনলি দেরি, দরিয়ায় আঁরে চিন্নে। দরিয়ায় হদ্দে, বইন ফুত আইস্যি, তোরে কেনগরি চিন্নে, তোরে ন দেহাইয়ুম নে। এব্বা আঁজাআঁজি গরি দেহাইয়ুম। که آدا ره به دریا درکشید، ناقه را از سنگ خارا برکشید. এহন ফেরাউনর গুরা যিবা আছে, ইবা চিন্নে। ইবা এডে আজাব আছে দে ইয়ান দেহের, ইবা ন যার। এহন লেজ মুচড়ি চাদ্দে ন যায়। হানত ফানি দি চাদ্দে ইক্কা ন যার। ঠেলেদ্দে নঅর। হিতে আজাব দেহেদ্দে। তহন আল্লাহ জিবরাইলরে হদ্দে, বেহেস্তত্তু উগ্গুয়া ঘুড়া লইয়েরে ফেরাউনর ঘুড়ার আগদি তুঁই আঁডো, রওয়ানা দঅ। এহন বেহেস্তর ঘুড়া লইয়েরে জিবরাইল যেঁত্তে ফেরাউনর ঘুড়ার আগদি টান মারি গিয়ে, ফেরাউনর ঘুড়া ইবা দিয়ে। এহন রাজার গজে যেঁত্তে গেইয়ে, নেতার গজে যেঁত্তে গেইয়ে, কর্মী বই থাইত্তারে না। হারন উনে নয় না স্লোগান দিল দে, এগিয়ে যাও, সামনে যাও, পিছে যাও, ডানে আছি, বামে আছি, রাজপথ ছাড়ি নাই, ছাড়বো না, এগিয়ে চলো, হইল দে। না? আল্লাহু আকবার, ন মাতর দে। ইন ন হঅর রে। ইন এনে এডে হয় দে। এতল্লা স্লোগান চলের তো, এইল্লা যদি আতিক্কা একজনে এন হয়, ওরে তুই ডানে বামে সামনে পিছনে থাবি হদ্দে, তোর নেতা ইবাত্তু করুণ অইয়ে। ইতে এনে বিল ফাতাইরকে দৌর মিক্কে মারে দে দুঁর। হদ্দে ইনে তাই নেই। মুসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় ফার গরাই দিয়ে, ফেরাউনে যার ঠিক মাঝখানে যেঁত্তে গেইয়ে, ফানিয়ে বলে আল্লারে হদ্দে, ও আল্লাহ, তোর উগ্গা দুশমন যারগই দে, কিছু ন গরিগিয়ুম নে? আল্লাহ হদ্দে, কেন গরিবি? হদ্দে, এক্কা আঁজাআঁজি গইত্তো মনে হদ্দে। আল্লাহ হদ্দে, তইলে যা আঁজাআঁজি গর গই। দুনো ঢাহদি ফানি আইয়েরে এমন ভাবে ফানি ডুফাই দিয়ে দে, তহন বলে জিবরাইল যাইয়েরে এক্কান হাবজ দিয়ে গিয়ে ফেরাউন্নারে। ফেরাউন্নারে এক্কান হাবজ দেহাইয়ে। হাবজ ইয়ান কি হইতারান নি? ফেরাউন্নে রাজত্ব গরেদ্দে এত্তে একদিন জিবরাইল মানুষর সুরত ধরি আইয়েরে হদ্দে, অনর রাজত্বত থাহিয়েরে হনিকিয়ায় যদি অনল্লাই গদ্দারি গরে, অনরে ন মানে, ইতার শাস্তি কি? হদ্দে, ইতার শাস্তি মানে? হুমাইতে আঁই ন জিনি মানলা। দরিয়াত ডুফাই মারি ফেলাইয়ুম দে। হদ্দে নে, হদ্দে ইয়ান এক্কা লেই দিয়ো চাই। লেই দি। আঁর রাজত্বত থাইয়েরে তুই আবার আঁরে ন মানিবি? তোর শাস্তি অইয়ে দে দরিয়াত ডুফাইয়েরে গালর ভিতর ফুঁট গলাই দি মারন। ইয়ান দস্তখত লইয়ে। জিবরাইল বলে ফেরাউন্নে ডুফেদ্দে এত্তে হাবজ ইয়ান লই গেইয়ে। ই হাল্লা হাসা হাসাই। চিনে না? হদ্দে কি? তুই কি হইলে দে? তোঁয়ার রাজত্বত থাইয়েরে হনিকিয়ায় যদি তোঁয়াল্লাই গদ্দারি গরে, তোঁয়ারে ন মানিলে ইবার শাস্তি যদি ফানিত ডুফাই মারন অয়। অ বেকুফ, আল্লার আসমানর নিচে, আল্লার জমিনত থাইলে, আল্লার দিয়া সূর্য ব্যবহার গইল্লে, আল্লার দিয়া চন্দ্র ব্যবহার গইল্লে, আল্লার দিয়া দিন রাইত ব্যবহার গরি, আল্লার দিয়া নিঃশ্বাস ব্যবহার গইল্লে, আল্লার দিয়া হান ব্যবহার গইল্লে, আল্লার দিয়া নাক ব্যবহার গইল্লে, আল্লার দিয়া ব্রেইন ব্যবহার গরি, আল্লারে ন মানদ্দে তোর শাস্তি এডে ফানিত ডুফাই মারন নয় নে? এতাল্লাই আজিয়া ডুফাইয়েরে মারি দেরিয়া। ডুফাই মারি ফেলি ফেরাউন্নারে, ই জাগাত শেষ। আইচ্ছা, এবার আইয়ন চাই, এদ্দুর হতান যদি বুইজ্জন দে, এডে মুসা আলাইহিস সালাম যিন্দি গেইয়ে, ফেরাউন্নারে মাইরগে দে আরেক ঢাহদি নে নাকি হদে হদে রাস্তা ইবা? তো রাস্তা তো উগ্গুয়া, একজনরে বাঁচাই ফেলাইল, আর একজনরে মারি ফেলাইল, হারন কি? হারন অইয়ে দে, মুসা আলাইহিস সালাম হাজারো লাডি দি বাড়ি মাইল্লে রাস্তা অইলেও বিশ্বাস কিন্তু, ভরসা কিন্তু রাস্তার উঅর ন আছিল। ভরসা হার উঅর? ومن يتوكل على الله فهو حسبه। যারা আল্লার উঅর ভরসা গরিবো, আল্লাহ হদ্দে, আমি আল্লাহ বন্দা ইবাল্লাই যথেষ্ট। অ বন্দা, আঁর উঅর ভরসা গর, দুনিয়ার হনো জিনিসর উঅর ভরসা ন গরিগো। আজিয়া তুঁই দলর উঅর ভরসা যেদ্দুর জমাইয়্যো, আল্লার উঅর এদ্দুর ভরসা নাই। তোঁয়ার দলে তোঁয়ারে ব্যবহার গরিয়েরে টিস্যু পেপারর মতো ফেলাই দিবো দে, ইন অনে ঠার ফাইতান নয়। আল্লার উঅর ভরসা গর। تکیه کم کن خواجه بر کردار خویش، تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش। মুসা আলাইহিস সালাতু ওয়াস সালাম ভরসা গরিগিল দে রাস্তার উঅর নাকি? ফেরাউন্নে ভরসা গরিগিয়ে দে আল্লার উঅর নাকি রাস্তার উঅর? আল্লাহ হদ্দে সয়া, রাস্তা অইয়ে দে উগ্গুয়া, একজনরে ফার গরাই দিলাম, আর একজনরে ডুফাই মারিলাম। হারন অইয়ে দে একজনে ভরসা গরিগিয়ে আঁর উঅর, আরেকজনে ভরসা গরিগিয়ে রাস্তার উঅর। যদি রাস্তার উঅর ভরসা গরো, রাস্তা ইবার মইধ্যে উজাট খাইবা। আল্লার উঅর ভরসা গইল্লে রাস্তা ছাড়া ফার গরাই দিবো দে হনে, বড় গরি হঅ চাই। এতাল্লা বউত মানুষ আছে দে, ইতারাত্তুন টিঁয়া নাই হজ গইত্তো যাইবাল্লাই। কিন্তু আল্লার উঅর পরিপূর্ণ ভরসা আছে দে, দোয়া গরাত থাইলে আল্লাহ এদ্দিন না এদ্দিন কবুল গরিবো। ইয়ানর বিশ্বাস, ইয়ানর ভরসা লই ইতারা দোয়া গরাত আছে। আতিক্কে এদ্দিন হঠাৎ গরি একজন আই হদ্দে, উডো, এই বছর হদ্দে আঁরার নতুন এমপি, সিআইপি সাবে 100 মানুষ বাঁশখালীত্তুন হজত লই যার। এরে তোর নাম্মানও দিয়ে হনে? সয়া। এরে ফাড়া জাল দি রুইত মাছ ন? ইতাত্তুন ইয়ত্তুন নাফুরা যাইয়েরে উগ্গুয়া চা হাইবাল্লা টিঁয়া নাই। ইতে 6 ঘন্টা বিমানত চড়িয়েরে যাইবো দে হারামাইন শরীফাইনর জিয়ারতল্লাই। এতাল্লাই ওলামা অলে হদ্দে, কিছু মানুষর সম্পদর উঅর হজ ফরজ অয়, আর হদুনর মনর উঅর হজ ফরজ অয়। হদুনত্তু সম্পদ থাইলে যা ফরে, আর হদুনত্তু ধন নাই, মন আছে। মনত যেত্তে ইয়ান আছে, দিলত যেত্তে ইয়ান আছে, ইবা এক গজা হাঁদাত থাহে আল্লার হাঁছে। دکھا دیں یا الٰہی، مدینہ وہ کیسی بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ کی بود یا رب که رو در یثرب بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گه به باب جبرئیل از شوق واویلا کنم. আল্লার দরবারর মইধ্যে হাঁদাত থাহো গই, হাঁইনতে হাঁইনতে এমন এক্কান ব্যবস্থা আল্লায় গরি দিবো দে, এমন এক্কান পদ্ধতি আল্লায় অনরে বাইর গরি দিবো দে। একটিও যদি ন থাহে, আল্লায় আল্লার ঘর নবীর রওজাত দেহাইয়েরে অনরে আনিবো, সুবহানাল্লাহ। এতল্লা ভরসা গরা ফরে দে হার উঅর? আল্লার উঅর। কিয়া? বন্দায় যেত্তে আল্লার উঅর ভরসা গরে, আল্লাহ বন্দা ইবাল্লা যথেষ্ট অই যাগই। এতল্লা ফেরাউনে রাস্তার উঅর ভরসা গরি বাঁচিত ন ফারে, নমরুদেও বাঁচিত ন, আল্লার উঅর ভরসা যারা যারা গইরগে, যেমন সমস্ত নবী অলে ভরসা গইরগে আল্লার উঅর, আল্লায় বাঁচাইল্লে, সুবহানাল্লাহ। তইলে আল্লাত্তুন বন্দা আরি ন ফারে, অনা? দেইয়েরে আরি ন ফারে। বন্দাত্তুন বন্দা দেইয়েরে আরিত ফারে। কিয়ামতর ময়দানত সমস্ত মানুষ বেগ্গুনরে আল্লায় উপস্থিত গরিবো। হনকিয়ায় বাঁচো নাই জন ছাড়া, বেগ্গুনরে আল্লায় উপস্থিত গরিয়েরে আল্লাহ পাক পরওয়ারদেগারে আলম বেগ্গুনর হিসাব নিকাশ লইবো। হিসাব নিকাশ শেষ গরি এক ফরিকরে জন্নতল্লা রেডি গরিবো, আরেক ফরিকরে জাহান্নামল্লা রেডি গরিবো। এক দল যাইবো দে জন্নত উজু, আরেক দল যাইবো দে জাহান্নাম উজু। জন্নত উজু যারা যাইবো, ইতারারও ফেরেশতায় লই যাইবো। জাহান্নামত যারা যাইবো, ইতারারও ফেরেশতায় লই যাইবো। কিন্তু লই যানির পদ্ধতি থাইবো দে ভিন্ন। দুনুয়ারে ফেরেশতায় লই যাইবো ঠিক, কিন্তু লই যানির সিস্টেম অইয়্যে দে ভিন্ন। যেমন পুলিশে আসামি ধরিয়েরে থানার মইধ্যে আসামি লই যাইতে হইল্লা গরি? আত-টাত বাঁধিতে যাইতে ন জানে, ঠেলি ঠেলি ধাক্কা মারি, এই, যা, এন গরি গরি লই যাইতে। আর এডে যদি হনো উগ্গুয়া বড় আলেম আইয়ের, ইবারে আনে দে কেন গরি? এনে গাড়িত্তু লামাই, দুইটা হাতি থিয়াই, জি হুজুর, জি, জি। ন? আর জাহান্নামি অলরে এগোজা গেঁড়ে গেঁড়ে আটকাইবো দে, আঁরার দেশত দুলারে আটকাই দিলে। আঁরার দেশত যে বিয়া গরিতো, তেদিন যে মুসিবত যাগই, বিশ্বাস গইত্তে ন। ফইলা গাড়িত্তু লামিবল্লা যেত্তে দরজা খুইল্লে, এডে দূরত গিয়ে তালা এক্কান লই। এব্বেরে হুবহু ইজারার নান মাইয়্যা হদুন। মানে ডঁর ডঁর মাইয়্যা, হডে ফর্দা, হডে কি। এডে সনু তনু লাগাইয়্যে দে ঘামে, এব্বেরে গাড়ির বিয়ারিংঅর মইধ্যে মোবিল ফঁসি গিয়ে মানে। ইনে দিনে সম্মুখ লাল, এনে তালা এক্কান লই যাই। দুলাভাইয়রে বলে কি ফরার দে? গলার মালা আইস্যে, ইয়ত কিছু দিয়ে। ইয়ত আইয়েরে আবার যেত্তে উডানত আইস্যে, আর হদুন আইস্যে বলে মিষ্টি লই। আবার আটকাই ফেলে, ইয়ে হদিক্কে জানি পারি মিষ্টি, মিষ্টি টিষ্টি হাবা, এডে হদুন আছে দেন গরি, গুতা মারিয়েরে দাঁত টাত ফাড়ি দিয়ে। আইচ্ছা, ইক্কে যোগ্যই, ইয়ত আবার দিয়ে। এবার ইতে হদ্দে অইয়্যে, সাইরগি দিয়ে এবার স্টেজত যাইগি। ও মারে, স্টেজত গিয়ে না খরচ চিহ্ন। 5001 টিঁয়া। কাঠও দিয়ে, কেঁচি ন দে। তই হদ্দে ইয়ত আবার আটকাইয়্যে। এডে যেত্তে আটকাইয়্যে হদ্দে অইয়্যে, শেষে হদ্দে হাইদে ন, দুধ কালা আইস্যে আবার। ইটা হদ্দে কি? হদ্দে ওয়া, এই যেন ফঁতে ফঁতে আটকি যারগই, যেত্তে জাহান্নামি অলরে জাহান্নামর মইধ্যে লই যাইবো, পদ্ধতি বা কিরকম অইবো? আল্লাহ কোরআনত বয়ান ফরমার, وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا. قالوا بلى ولكن حقت كلمة العذاب على الكافرين। যেত্তে জাহান্নামি অলরে ফেরেশতা অলে ধরি ধরি জাহান্নামত লই যাইবো, লই যাইয়েরে দেহেদ্দে জাহান্নামর গেইট বন্ধ, ন খুলে। ইয়ান এক্কান অসম্মানী ন? এই, অনর বাড়ির মইধ্যে মেহমান আইবো, বিয়াই। বিয়াই ভাত হাইবাল্লাই আইয়ের দে, বিয়াই এদ্দে বিয়াই, ফুয়ারগা আরগা লইয়েরে। ও মারা মা, হত রসম আঁরার দেশত আছে। ইবা বলে বিয়াই ভাত হাদ্দে, হঁঅর দিয়া ফরিবো। কি দিয়া ফরিবো দে? হঁঅর নয়। বিয়াই তো বাজিবো, হঁঅর। হঁঅর, হঁঅর, কাপড়। ভাত হাবা ফরিবো, হঁঅরও দিয়া ফরিবো। আচ্ছা, বিয়াই অলরে যদি দঅত দিয়েরে, ইতারাও গেইটত আইস্যে, আইয়েরে দেহেদ্দে দরজা বাঁধা। হারাফ ন লাগে? কেন মানুষ আঁরা দিয়া, এন নতুন বিয়াই আইয়েদ্দে। ইতারা তো দরজা টরজা খুলি দিয়েরে, সুন্দর গরি দরজাত থিয়াই, বিয়াইনত্তুন থিয়াইয়েরে আঁরা উজাই লওয়া ন ফরিবো না? এ ফুতইন্না, এহন আই চল। ঘরত যাইয়ুম দে। ইতারে দেহাইয়ুম, ইন বেগ্গিন জাঁরিবো দে, ওই বেচারি মাইয়াফুয়া ইবার উঅরে। আঁরার দেশত অধিকাংশ মা বইন অল এই সমস্ত কুপ্রথা ইনর হারনে নির্যাতিত এবং লাঞ্ছিত অয়। বউত জাগাত মারিয়ো দে ফেলাই দে। না, না, না। বেগ্গিন ঠিক, শুধু ইয়ান ঠিক দে ন। তইলে ইয়ান এক্কান অসম্মানী ন? ইয়ো জাহান্নামি অলরে যেত্তে বেগ্গুনরে গেইট্টে ধরিয়েরে টানি টানিয়েরে আনিবো, দেহে দে জাহান্নাম বাঁধা। শুধু বাঁধা দে ন, গেইটত্তুন আরো হইবো দে, কিরে? এডে কি? তরার হাঁছে নবী রসুল ন যায়? উলামা অলে যাইয়েরে ওয়াজ দোয়ার মইধ্যে ন হয় কিছু? কিয়ামতর দিন আল্লারে জোয়াব দিয়া ফরিবো দে, কিছু ন উনো শোনো দে। আজ আমি মতো হানর মইধ্যে হেডফোন ওয়াজ চলের দে দিনত দো। আইন নাই। টিঁয়া দিয়ে না। তবে হনোদিন ন উনি ন মানি। চাঁদা দি ওই তো। এডে কি হইতে? এঁ হইয়েরে গেট গেড়াইবো। ইন হইলে ওই বিয়াইরে দঅত দি আনিয়েরে গেট বাঁধা, গেট খুলি মাত্তর বিয়াই দেয়া হয়। এডে কি? কেন লাগে হওয়া যায়? ইয়ো জাহান্নামি অলরে হইবো দে বলে, وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا। কিরে, এডে কি? তোঁয়ারার হাঁছে কোরআন শরীফর আয়াত তেলাওয়াত গরি গরি উলামায়ে কেরাম অলে তোঁয়ারারে ন ফুনায় নাকি? তোঁয়ারারে আল্লার সামনে আইয়েরে সাক্ষাৎ গরা ফরিবো দে হতা ইন ন হয় নাকি? এডে কেন গরদ্দে? ইতারা হইবো দে হইল। ন ফুনো? ফুন্নি। ন মানো? না। চলো। ঢুকাই দিবো। তো তার বিপরীত, وسيق الذين اتقوا ربهم إلى الجنة زمرا، وسيق الذين اتقوا ربهم إلى الجنة زمرا. اللهم اجعلنا منهم، আমিন হঅ। আল্লাহ আঁরারে এই দলর অন্তর্ভুক্ত গরুক, আমিন হঅ। وسيق الذين اتقوا ربهم إلى الجنة زمرا حتى إذا جاءوها وفتحت أبوابها وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين। যেঁত্তে জন্নতি অলারে ফেরেশতা অলে জন্নতর গেইটত লই যাইবো, ও মারে দেহেদ্দে জন্নতর গেইট আগে অইতে খোলা। জাহান্নামর গেইট বাঁধা, জন্নতর গেইট খোলা। وفتحت أبوابها, واو حالية، جس حالے کہ اس کی دروازہ کھلی ہوئی ہوں گے، যেই অবস্থার মধ্যে জান্নাতের দরওয়াজা খোলা থাকবে। সুবহানাল্লাহ। তে আবার এত্তু নেলিয়েরে কি হইবো? এক্কা থিয়ো, এক্কা সাফ গরি। ইয়ানো বিরক্ত গত্তো। আগে অইতে সাফ গরি রাখা ন ফরিবো, উগ্গা মেহমান গেইয়ে। বিশেষ গরি উজুর তারা দঅত ফইত্তো যাইলেও বাড়িয়ে ঘরে। দরজাত যাইয়েরে থিয়াই দে আবার, ইয়াল্লা, টেলিভিশন চাফাই দে। কি দি? উন্না হর, শাড়ি হর, ইন দিয়েরে চাফাই দে। মলইরে ন দেহার দে, মলই ন জানে এডে আছে দে। ইউসুফ আলাইহিস সালামরে যেন জুলাইখায় যেত্তে হারাফ হামত ডাক দের, এত্তে জুলাইখায় বলে হঅর হদিন দিয়েরে মূর্তি হদুন এনগরি চাফাই দের। হদিন কেন গরর দে? ও হ্যাঁ, হদুন আঁর খোদা। তই হদে ইবা সামনে বেগসিয়া গইত্তে শরম ন লাগে না, তইলে চাফাই দিদ্দে। ইয়ো আঁরার দেশত বাড়ি ঘরে হুজুর তানা যদি কোরআনর দরস ফইত্তো যাইবো, এত্তে বউত মানুষ হুজুর এক্কা থিয়াই যে রেডি ন, রেডি মানে কি? বিছান টিছান বেগ্গিন ঠিক আছে, টেলিভিশন চাফাই দের, তারফরে ছবি হদিন লটকাই দিয়ে দিবো, ইন এনগরি মুইত গরি দের, তারফরে জায়নামাজ টায়নামাজ বিছাই দের, হুজুর এন হই দিবো, তিন্নো কোরআন শরীফ রাইক্কে, এহন ঘরত কোরআন শরীফ উগ্গোও নাই। তো গরিবো কি ফুরান দি আইল্লে হদুন মকসুদুল মুমিনিন উন আনিয়েরে দের, ইতে ইবা কোরআন বুলি বুইজ্জে দে। ইয়ান এক্কান বেইজ্জতি ন? দরজাত থিয়াই থাইবা, তুঁই রেডি গরিবা, ঝাড়ু দিবা, ই নিয়ম না? তোঁয়ার হাঁছে যেত্তে মেহমান আইবো, আগে অইতে প্রস্তুত থাহন, ইয়ানে না খুশি, ইয়ানে না ইজ্জত। ইয়া জন্নতি অল যেত্তে জন্নতর গেইটত আইবো, আই মাত্র দেইবো দে এক নম্বরত গেইট খুলা, দরজা ওপেন, খুলা। আবার ভিতরত্তুন ফেরেশতা অলে, জন্নতর দারোয়ান অলে ফুলর মালা লই আইয়েরে কি হইবো দে? এডে কিয়ল্লা আইস্যো হইবো দে নয়। কি হইবো দে? সালামুন আলাইকুম তিবতুম ফাদখুলুহা খালিদিন। আল্লার ফক্কত্তুন ফেরেশতা অলে হইবো দে, ও দুনিয়ার মইধ্যে যে সমস্ত ইমানদার অল, ও জন্নতর মেহমান অল, তোঁয়ারার উঅর শান্তি বর্ষিত অউক, তোঁয়ারা খুশিত থাইবা, আর এডে ঢুকিবা দে, ইয়ান অইলদে চিরস্থায়ীর লাই ঢুকিবা দে। 1 বছর 2 বছর মিয়াদি নয়, এডে হনো হাবস ফন্না নাই। হত দিনর লাই থাইবা দে, জন্নতর মইধ্যে যাইবা দে হ বছরর লাই? হদে এডে বছর তছর গনানি নাই, এডিয়ার ভিতরে হনো মৃত্যু নাই, ফেশাব ফেহানা অদ্দ নাই, হনো দুর্গন্ধ নাই, হাসদ হিংসা অদ্দ নাই, বুড়া অওয়ানি অদ্দ নাই। মরতফুয়া বেগ্গুন অইয়্যে দে 32 বছর, 25-26 বছরগিয়া, মাইয়াফুয়া বেগ্গুন অইয়্যে দে 18-19 বছরগিয়া। এডে হনো বুড়তি নাই, এডে হনো জোয়ানকির মইধ্যে বাড়া ফরন্তি নাই, এডে হানা ফিনা খাইলে হনো ডায়াবেটিসর ডর নাই। যত মনে চায় তত খাইবা, উগ্গুয়া ডেক মারিয়েরে বেগ্গিন অজম গরি ফেলাইবা। সালামুন আলাইকুম তিবতুম ফাদখুলুহা খালিদিন। চিরস্থায়ীর লাই ঢুকিবা দে এডে। চিরস্থায়ীর লাই। জন্নতত যাইবা দে হদিনর লাই? জন্নতর এক্কান নিয়ম দে, এডে ঢুকিলে আর বাইর অওয়া ন ফরিবো। জাহান্নামর নিয়ম অইলদে ভিন্ন, এডে ঢুকিলে বাইর অনর নিয়ম আছে। এতল্লা যে সমস্ত ইমানদার গুনাগার, ইতারারে যদি আল্লায় মাফ ন গরে, আল্লায় বেগ্গুনরে মাফ গরি দউক। যদি আল্লায় হনো হারনে মাফ ন গরে, ইবাত্তু যদি জাহান্নামত যা ফইল্লেও ইমান যদি থাহে, একদিন না একদিন আল্লায় বলে এব্বেরে নিম্ন ইমানদার যিবা আছে, এব্বেরে সর্বশেষ যিবা জন্নতর মইধ্যে যাইবো। ইয়ার ফর আর হনিক্কা জন্নতত ন যাইবো, ইবা শেষ অইয়া। এব্বেরে লাস্ট। ইবারেও বলে আল্লায় 10খান দুনিয়া ফান এক্কান জন্নত দান গরিবো। এব্বে সর্বশেষ। উগ্গুয়া হাদিস আছে। ইবা হইয়্যি না কেন? 12টা বাজার। ইবা হইয়্যিম না আল্লাহ দিলে? ইবারে হয় দে হাদিসে মুসালসাল বিজ্জাহেক। অর্থাৎ এই হাদিস ইবার মইধ্যে স্বয়ং আল্লায়ও কুদরতর জবানে মুচকি হাসি দিয়ে, ফেরেশতা অলেও মুচকি হাসি দিয়ে, আঁরার নবীয়েও মুচকি হাসি দিয়ে, সাহাবায়ে কেরাম অলেও মুচকি হাসি দিয়ে, কিয়ামত ফইয্যন্ত যেদুগ্গুন মুহাদ্দিস অলে হাদিস ইবা বয়ান গরিবো, যেদুগ্গুন উস্তাদে ফরাইবো, যেদুগ্গুন ছাত্রয় ফরিবো, যেদুগ্গুন বক্তায় ওয়াজ গরিবো, যেদুগ্গুন শ্রোতায় ফুনিবো, এক্কা গরি ইয়ান মইধ্যে মুচকি হাসি দেওয়ান্নান সুন্নত। মুচকি হাসি দেওয়ান। আঁসন সুন্নত হইদ্দে ন, আঁসানি তিন ডইল্যা আছে। উগ্গুয়ারে হয় দে তবস্সুম। ইবা ইয়া। আর উগ্গুয়া অইয়্যে দে জেহেক। আর উগ্গুয়া আছে দে কহকহা। হ হ হ হ হ গরে দিবো। হদুন মানুষ আছে না আঁসি ন জানে তো। ইতে আঁসিলে আড়াইলর কুরা তুরা তো দেই যাগই। মুয়া বাইচ্চা বুলি ডারে। ইবা আঁসানি গম ন, ইবার দ্বারা মানুষর অন্তর মরি যাগই। আর ইবা এন মারাত্মক দে। নুয়াজত যদি হনিকাইল্লা কাহকাহাত, উচ্চ আওয়াজে যদি আঁইস্যে দে অয়, উজু ভাঁইবো দে নয়, নুয়াজ অদ্দো ভাঁই যাইবো। নুয়াজ অদ্দো ভাঁই যাইবো। নুয়াজ উজু দুনিয়ান আবার দুয়ারা ফরিবো। হনিকা নুয়াজর মইধ্যে খিটখিটি আঁসি দিয়ে। ইতা তো আবার নিয়ত বাঁধি নুয়াজ ফইল্লে ন অইবো। আবার নতুন গরি উজু বানাই নুয়াজ ফরা ফরিবো। ইবা আঁসন মানে এইল্লা আঁসানি নয়, ইবা উগ্গা মুচকি হাসি। সর্বশেষ মানুষ যিবারে হত্তুন বাইর গরিবো দে? জাহান্নামত্তুন। আবার ইবাই সর্বশেষ জন্নতি। সর্বশেষ। ইবা এবেলা আল্লারে হইবো দে, আল্লাহ, এডে আর জ্বইলতে মনে ন হঅর নি? হনক্কা গরি দয়া গরি আঁরে জাহান্নামত্তুন নেলাইয়েরে দরজার মইধ্যে রাইবা নি, ভিতরে আন ন ফারির দে। আল্লাহ রে আল্লাহ, দোয়া কবুল গরছো না। আল্লাহ হদ্দে, ইয়ানর ফরে হনো আর কিছু তোয়াবি নে? হঅর না, না। কি তোয়াইদ্দে আর? এত্তু নেলিত তইল্লা অইয়ে। আল্লাহ বলে ফেরেশতা অলরে হইবো দে, আইচ্ছা গিয়া গরো, ইতে বেশি কাগতি মিনতি গরের। ইতারে এক্কা গরি জাহান্নামত্তুন নেলাইয়েরে গেঁইড়ত রাখ। গেঁইড়র মইধ্যে আনি দিবো। ইতাত্তু বলে এন আরাম লাইবো দে, এতদিন আছিল দে হডে? 3000 বছর জ্বলাইয়ে বলে জাহান্নামর আগুন ইনরে, হাদিসত আছে দে। 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুন। 1000 বছর জ্বলাইয়েরে আগুন ইনরে ফরিষ্কার লাল গরিগি। আর 1000 বছর জ্বলাইয়েরে আগুন ইনরে ফরিষ্কার সাদা গরিগি। আর 1000 বছর জ্বলাইয়েরে ফরিষ্কার আগুন ইনরে হালা গরি ফেলিয়ে। এহনো হালা অবস্থাত জ্বলের দে জাহান্নাম। এডে ফেলাইবো দে। আল্লাহ, আঁরারে বাঁচো, আঁরারে বাঁচো। ইবারে যেত্তে এত্তুন নেলাইবো, ইবা বলে খুশি অইবো দে, মারে কি নে কি ফাইয়ে। ইবা মনে গরিবো দে বলে পৃথিবীত ইবাত্তুন বারা বড় নিয়ামত আর কেউ ন ফায়। হতন বাদে বলে দেইবো দে, হদ্দুর দূরে উগ্গা গুরামিক্কা গাছ, ফলর গাছ, ফল ধইরগে দে টকটকে লাল লাল। নিচদি এক্কান ফানির কি হয় দে? নাহার আছে, গুরা হালেরে ছরা, এডে ফানিও যার, ফরিষ্কার ফানি। আবার এই ছরা ইয়ানর মইধ্যে উঅরদি টপকি টপকিয়েরে ফুডা ফুডা ফানিও ফরের। হালকা হালকা বাতাসও, গাছর ফাতা লরের। গাছর ফাতা উন যেত্তে লরে এক প্রকারর উগ্গা আম্মোনিয়াম বাজায় দে আঁরার দেশত ইয়া। হুঁ, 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 ক্যাং ক্যাং গরি মাতে দে, গালরে বেজিন্নান গরি তরি ক্যাং ক্যাং গরি ন। এইল্লা উগ্গা এক প্রকারর আওয়াজ অইবো। ইন যেত্তে বলে, ইতে দেইবো। হতন বাদে বলে আবার আত তুলিবো। আল্লাহ, কি? আঁরে এক্কা গরি হনো গাছি বানি। আল্লাহ হদ্দে, কিরে ওডা? তুই নয় নে আর ন খুঁজিবি হইয়্যে যে? ইয়ান শেষ। আর ন। শুধু এদ্দুর। দীর্ঘদিন এডে অইনত আছিলাম তো, এক্কা ফানির ঢাহা যাইতে মনে হর দে। আল্লাহ ইয়ান এক্কা কবুল গরছো না। আল্লাহ হইবো দে বলে, আইচ্ছা ঠিক আছে, আঁর বন্দা যেহেতু হর, ফেরেশতারে হইবো দে, ইতারে এক্কা গরি লারিয়েরে ও গাছর গুরাত আনি দে। ওমা, গাছর গুরাত আইন্নার ইতে আরো খুশি। ইতে হদ্দে আঁই আর ন চাইয়ুম কিছু। হ্যাঁ, হইতে আরে বই থাকি। হতন বাদে এনগরি চোখ খুইল্লে আর ও মারে দেহের দে ইয়ত্তু তাই বেহেশত দেহা যার। ওমা, এডে ভিতরে দেহা যার দে, ইতার ফারাইল্লা মানুষ উন এডে ভিতরে দুঁরের। উন একজন আর একজনর সামনে বইস্যে, মুত্তাকিইনা ফিহা আলাল আরাইক, নি'মাস সাওয়াব ওয়া হাসুনাত মুরতাফাকা। দেহা যার দে জন্নতি অল জন্নতর ভিতর ঠেক লাগাইয়েরে বইস্যে। আলা সুরুরিম মুতাকাবিলিন। একজন আরেকজনর সামনে বইস্যে, গুল টেবিলত বইয়ে ফান। ইয়াতুফু আলাইহিম বিলদানুম মুখাল্লাদুন বিআকওয়াবিন ওয়া আবারিক ওয়া কাসিম মিন মাইন লা ইউসাদ্দাউনা আনহা ওয়া লা ইউনজিফুন ওয়া ফাকিহাতিম মিম্মা ইয়াতাখাইয়ারুন ওয়া লাহমি তাইরিম মিম্মা ইয়াশতাহুন ওয়া হুরুন ঈন কাআমসালিল লু'লুইল মাকনুন জাযাআম বিমা কানু ইয়ামালুন। ওমা, দেহের দে জন্নতর ভিতরে উনারে দুঁরা-দুঁরি গরের, গুরা গুরা ফোয়া অলে এনে ফুলর মালা লই লইয়েরে দুঁরের। ইতারাও বলে এডে হতন ইক্কা চার, হতন ইক্কা চার। ইন যেত্তে দেহের, আরো যেত্তে মানুষ বেগ্গুন চিন ফরিচয়, ফরিচিতি মানুষ, ইতাত্তু এডে গা গা গম লার না আর ইয়া। হতন বাদে আবার তুইল্লে আত। আল্লাহ, কেন গইত্তাম ইয়া? আর হনো ভিতরে ন, তো গই। দরহার নাই। ফরওয়ারদেগারে আলম ভিতরে নয়। এক্কা গরি হনো ন দেইদ্দে, এক্কা চোগে ঝাপসা মারেদ্দে। এক্কা গরি হনো আরেক্কা হাঁছে লই যাইয়েরে দিবা নি, জন্নতর বাদ্দি গেইটত বই থাইক্যুম দে দারোয়ান উগ্গুয়া ন লান্নে? উগ্গুয়া দারোয়ান বেশ অইবো দেরি। পরওয়ারদেগারে আলম, ভিতরে জাগা ন তুয়াইয়ুম, আঁরে এক্কা গরি হনো জন্নতর গেইটর ইয়ত লই যাই দিবা নি। আল্লাহ হদ্দে, বন্দা, তুই আর কিছু ন খুঁজিবি, হইয়্যে যে নয় নে? তো বন্দা হইবো দে বলে, ও আল্লাহ, আঁই ন খুঁইজ্জুম হই, খুঁইজ্জি দে তো অনে দিয়ন। আঁই ন খুঁইজ্জুম হই, ন দিলে আর ন খুঁইজ্জুম। কিন্তু আঁই যেতবার ন খুঁইজ্জুম হই, খুঁইজ্জি, অনে তো দিয়ে দাসন। আল্লাহ হয় দিবারে। ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ যা খুঁজা ফরে, হাত্তু খুঁজিবো দে। যত খুঁজে তত খুশি, তার নাম আল্লাহ। যত খুঁজে তত বিরক্ত অই যায়গই, তার নাম বন্দা। বন্দা ইবা হইবো দে বলে, পরওয়ারদেগারে আলম, আঁই ইয়ার আগে খুঁজিয়েরে তো হনোবার নৈরাশ ন অই। ইব্রাহিম আলাইহিস সালামে যেন হইল, ولم أك بدعاء ربي شقيا। ও আল্লাহ, আঁই অনত্তুন যেতবার যিয়ান খুঁইজ্জি ফাইয়্যি। বন্দা ইবা হইবো দে বলে, পরওয়ারদেগারে আলম, ইয়ার আগে যেতবার খুঁইজ্জি অনত্তুন আঁই ফাইয়্যি, আশা গরিয়েরে খুঁজিদ্দে, ভিতরে তিতরে নয়, আঁরে এক্কা গরি জন্নতর বাদ্দি গেইটর মইধ্যে লই যাই দেঅন না, ইয়ার ফরে আর ন খুঁইজ্জুম দেরি। আল্লাহ বলে ফেরেশতা অলরে হইবো দে, ইতারে এক্কা গরি বেহেশতর গেইটত লই যাই দেগই। ইতে বেহেশতর গেইটত দেহের, ইতার তো এহন লালসি আরো বাড়ি গিয়ে। আগে এক্কা দূরে আছিল দে ঝাপসা মাইল্লো, ন চিনিল, ইয়ে যেঁত্তে চিনের, কিরে, আঁর ফারাইল্যা মানুষ। ইতে ভিতরে আঁই বারে। কেন হতা ইয়া? তুই মনে মনে চিন্তা গরে তো, তোক গই নাকি এক্কা গরি খুঁইজ্জুম জাগা। বেশি ন খুঁইজ্জুম দেরি। হনো বতে মুরা আছে দে মুরা। এডে কি হয়? মানুষ বইয়ে দে মুরা ন হয় নে? হয়তো উগ্গুয়া মুরা রাইত্তেরে দে তোর এক্কান জাগা খুঁইজ্জুম ন হয় না, মনে মনে চিন্তা গরে। হতান বাদি তার রায় নেওয়া পারে। আল্লাহর হাঁছে আবার আত তুইল্লে, পরওয়ারদেগারে আলম, কেন গইত্তাম? আঁত্তু তো বরদাস্ত নঅর। ইয়ার আগে আঁই যেতবার ওয়াদা ভঙ্গ গইর্গি, ন খুঁইজ্জুম হই খুঁইজ্জি, অনে দিয়ন, তইলে আরেক্কান দঅন গই, আর গরিবেন কি? ইয়ান অইলে দঅন গই না, বেশি নয়। ইতারা যেডে যেডে দুঁরের আঁই এডে এক্কান জাগাত ন যাইয়ুম। যেই মত্তর, গলি মত্তর গেইটর গুরাত উগ্গুয়া মুরা রাইত্তারি দে তো জাগা দিলে অইবো, শুধু বই থাইক্যুম দে। ইক্কে ইক্কে ন দুঁইরগিয়ুম, ভিতরে হনো এক্কা গরি এত্ত জাগা দিবা নি? আল্লাহ বলে ডাক মারিবো, ও আমার ফেরেশতা, আমার বন্দা ইবারে লই যাইয়েরে 10খান দুনিয়া ফান এক্কান জন্নত বুঝাই দেও গই, সুবহানাল্লাহ। তহন বান্দা ইবা জুশত আইয়েরে কি হইবো? أتستهزئ وأنت رب العالمين। আল্লাহ, মশকারি গরার দে। আঁই হডে জাহান্নামর খুরাক আছিলাম, একবার ওয়াদা ভঙ্গ গরিয়েরে আঁই হনো মতে গেইটত আইস্যি, আবার ওয়াদা ভঙ্গ গরিয়েরে আঁই গাছতলা আইস্যি, আবার ওয়াদা ভঙ্গ গরিয়েরে জন্নতর গেইটত আইলাম, ভিতরে তুয়াইত্তে উগ্গুয়া মুরার আইত্তারি ফান জাগা, একবারে 10 দুনিয়া ফান দিবা হদ্দে, মশকারি গরার দে নি? এইল্লা আঁরার দেশত হয় নে ন হয়? হ্যাঁ? ফোয়ায় যদি বাফত্তু টিঁয়া খুঁজে, "আবা, ফরীক্ষা চলের, হালি আঁরে 100 টিঁয়া দিয়া ফরিবো।" 1 লাখ টিঁয়া লইস। ইয়ে মানে 1 লাখ টিঁয়া দিবো দে না? সুঁয়াইবো, হ্যাঁ, হঅর দে। 1 লাখ টিঁয়া, 100 টিঁয়া। ফরীক্ষাত ওডা ঘুড়ার ডিম মারাস, কিয়র 100 টিঁয়া? হনো ফরীক্ষাত ফাস গইত্তে কি? এক গজে উল্টোত্তে নম্বর আইস্যে জোড়া। আবার কি ঠিক? ইয়ো বন্দা ইবা মনে গইর্গি দে, 10কান দুনিয়া ফান যেত্তে জন্নত দিতো হইয়্যে। বন্দায় বলে ডাক মারের দে, أتستهزئ? ও আল্লাহ, অনে আঁর লয় মস্কারি গরন দে নে, وأنت رب العالمين। অনে সমগ্র বিশ্বর প্রতিপালক নঅ নে, আঁর লয় মস্কারি গরন দে নে? فضحك الله عز وجل। আল্লায় বলে কুদরতর জবানে মুচকি হাসি দিবো, বন্দা, মস্কারি গরিদ্দে নয়, মস্কারি গরিদ্দে নয়। সর্বনিম্ন যিবা ইমানদার, সর্বশেষ যিবা জাহান্নামত্তুন বাইর অইয়েরে জন্নতত যাইবো, বরাদ্দ গরি রাইক্যি দে 10কান দুনিয়া ফান এক্কান জন্নত। এক্কেবারে সর্বনিম্ন ইয়া। এবার ইয়ার উঅরে যারা আছে, ইতারারে কেন কেন দিবো, ইন আল্লাহ বাদে এডে যাইবার আগে হনিক্যা বুইজদার নঅ। তইলে কেয়ামত অইবো দে ইয়ানত হনো সন্দেহ নাই। কেয়ামত অইয়েরে বিচার কার্যক্রম অইবো দে, এক ফরিকরে আল্লাহ জন্নতত ফাটাইবো, আরেক ফরিকরে জাহান্নামত ফাটাইবো। আল্লাহ আঁরা বেগ্গুনরে জন্নতর ফরিক অলা বানক, আমিন হঅ। এই জন্নতর ফরিক অইবল্লা খবরদার, নাফরমানি মুক্ত, গুনাহ মুক্ত জীবন গঠন গরো গই। আল্লাহ বেগ্গুনরে তৌফিক দান গরক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحان